Hi, hello friends. This is Nagajyoti. Welcome back to my channel. ఈరోజు సాటినిక్ హెయిర్ కేర్ రేంజ్ షాంపూ గురించి ఈ వీడియోలో చూడబోతున్నాం. ముందుగా ప్లీజ్ లైక్, షేర్, కమెంట్స్ అండ్ సబ్స్క్రైబ్ మై ఛానల్. సో ఫ్రెండ్స్, మనలో చాలామందికి పొల్యూషన్ వలన సరైన పోషక విలువలు తీసుకోకపోవడం వలన ఎప్పుడు ఆలోచిస్తూ ఉండేవారిలో మెడిసిన్స్ తీసుకోవటం వలన జుట్టు రాలిపోవడం, బాడీ హీట్ అయినప్పుడు జుట్టు రాలిపోవడం, జుట్టు చివరన చిట్లిపోయినట్లు ఉండటం, నిర్జీవంగా ఉండటం, షైనింగ్ లేకుండా ఉండటం, చిన్న వయసులోనే బట్టతల రావడం, డాండ్రఫ్ రావడం, అటువంటి వివిధ వెరైటీ ఆఫ్ హెయిర్ ప్రాబ్లమ్స్తో సఫర్ అవుతూ ఉంటారు. అటువంటి వారి కోసం ఆంబేలోని సాటినిక్ హెయిర్ కేర్ రేంజ్లో బెస్ట్ షాంపూ ప్రోడక్ట్స్ ఉన్నాయి. ఇటువంటి వివిధ సమస్యలను దృష్టిలో పెట్టుకొని మన ఆంబే వారి సాటినిక్ రీసోర్స్ సెంటర్ 8 టైప్స్ ఆఫ్ హెయిర్ కేర్ సొల్యూషన్స్ని ఇవ్వబడింది. వీటిలో ముఖ్యంగా ఎనర్జీ కాంప్లెక్స్ ప్యాటర్న్స్ అనేది ఉంటుంది. వీటి ద్వారా మన హెయిర్ డ్యామేజ్ని రిపేర్ చేయడానికి ఎంతగానో హెల్ప్ అవుతుంది. ఇది పర్ మంత్ 1800 హెయిర్స్ని సేవ్ చేస్తుంది. మనం ఆ 8 టైప్స్ ఆఫ్ హెయిర్ షాంపూస్ గురించి చర్చించుకుంటాం. ఫస్ట్ వన్, సాటినిక్ 2-in-1 షాంపూ అండ్ కండిషన్. ఈ హెయిర్కు స్ట్రెంగ్త్ని ఇస్తుంది, స్మూత్ చేస్తుంది, నెక్స్ట్ హెయిర్ కండిషన్గా ఉండే విధంగా చేస్తుంది, హెయిర్ డ్యామేజ్ నుండి కాపాడుతుంది. నెక్స్ట్ సెకండ్ వన్, సాటినిక్ యాంటీ డాండ్రఫ్ షాంపూ. ఈ యాంటీ డాండ్రఫ్ షాంపూ వలన మన హెయిర్లో ఉండే డాండ్రఫ్ని రిమూవ్ చేస్తుంది. నెక్స్ట్ మన తలలో ఇచ్చింగ్స్ని కూడా రిమూవ్ చేస్తుంది. థర్డ్ వన్, సాటినిక్ గ్లాసీ రిపేర్ కండిషనర్. మనలో చాలామంది కెమికల్స్తో కూడినటువంటి బయట దొరికే కలర్స్ వేసుకుంటూ ఉంటారు. వాటి వలన హెయిర్ డ్యామేజ్ అవ్వకుండా ఇది ఎంతగానో కాపాడుతుంది. నెక్స్ట్ ఫిఫ్త్ వన్, సాటినిక్ గ్లాసీ రిపేర్ షాంపూ. ఇది హెయిర్కి కలర్ వేసుకునే వారికి హెయిర్ డ్యామేజ్ కాకుండా హెయిర్ స్మూత్గా ఉండేటట్లు స్ట్రెంథనింగ్ అనేది ఇస్తుంది. నెక్స్ట్ ఫిఫ్త్ వన్, సాటినిక్ హెయిర్ ఫాల్ కంట్రోల్. ఇది హెయిర్ ఫాల్ని కంట్రోల్ చేస్తుంది. మన జుట్టు రాలిపోకుండా ఒత్తుగా, దృఢంగా, మెరిసే విధంగా స్మూత్గా చేస్తుంది. నెక్స్ట్ సిక్స్త్ వన్, సాటినిక్ రీవైటలైజింగ్ హెయిర్ మాస్క్. ఇది మన హెయిర్కి మాస్క్ లాగా ఉపయోగపడుతుంది. మన జుట్టు వేర్ల వరకు వెళ్ళి మన హెయిర్కి స్ట్రెంగ్త్ అనేది ఇస్తుంది. నెక్స్ట్ సెవెంత్ వన్, సాటినిక్ స్కాల్ప్ టానిక్. ఈ సాటినిక్ స్కాల్ప్ టానిక్ అనేది మన తలలోని స్కాల్ప్కి అప్లై చేయటం వలన మన స్కాల్ప్ డ్రైనెస్ నుండి కాపాడుతుంది, కండిషనింగ్ చేస్తుంది, నెక్స్ట్ ఎలాస్టిక్గా ఉపయోగపడుతుంది. జుట్టు పల్చగా ఉండేవారు, బట్టతల ఉన్నవారికి ఈ స్కాల్ప్ టానిక్ ఎంతగానో తోడ్పడుతుంది. ఇది అప్లై చేయటం వలన 4 వీక్స్లోనే 1800 హెయిర్ అనేది సేవ్ చేయగలము. నెక్స్ట్ 8th వన్, సాటినిక్ హెయిర్ క్రీమ్. ఇది హెయిర్ మనం ఏ స్టైల్లో కావాలో ఆ స్టైల్లో ఉంచుకునేందుకు ఈ క్రీమ్ అనేది ఎంతగానో తోడ్పడుతుంది. దట్స్ ఇట్ ఫ్రెండ్స్. సో థ్యాంక్ యూ, టేక్ కేర్, బాయ్.